个鄉人，佢逃出了京城。與你見面，你就遽遽離開了此地，前往蜀中等𠊎，𠊎會找尋時機，離開了京城，正來與你會面。 好，𠊎等你。 此地，𠊎毋會久留囉。你愛保重，𠊎先行一步。你等𠊎个消息。 雪君！你兜係？ 𠊎兜係麼人，你毋使知，駙馬愛該戲做到這麼个好，日時頭騙得你目汁嗒嗒跌，這下係𫣆來收尾咧。 你這係麼个意思？ 麼个意思啊？駙馬爺愛𫣆摎你兜趕盡殺絕，趕盡殺絕！摎你淨淨屋个放火燒，毋愛交代，𠊎留下一個人摎政府。 不可啊，不可啊！不可！哎呀，𠊎个駙馬爺，你啊，仰般還有這雅興啊？該公主已經打扮新娘在該等，文武百官全部在該等你，聖上啊，也已經等到不耐煩囉，明早个前來。 𠊎與你有約在先，無見到媒婚，放歸故里，𠊎就無愛你講。 哎喲，係𠊎个駙馬呀！今晡日係你大喜之日咧，啊該隻堂妹婚嘛。 你可講自食其言，𠊎講你不義。 哎喲，𠊎个駙馬呀，好商量，好商量。唉，好啦，既然係如此吼，這下𠊎就分你見一見你心愛个堂妹婚，也好了卻你最後个牽掛。請暫等，請暫等。來人啊！將堂妹婚帶上。 駙馬爺，聖上有旨，堂妹婚畏罪潛逃，顯示已經捉到了。 啊？妹婚，仰會係你咧？ 毋係𠊎，你等麼儕 ？𠊎等，𠊎等香雲姬，香雲姬。 香雲姬冒名欺君，已經就地正法了。 你辭了香容，還將𠊎捉來，你好狠心！無，你聽𠊎講，你聽𠊎講。 你住口！係人係賊自知清，𠊎自作自受自高興。𠊎想你痛痛快快做駙馬，歡歡喜喜啊！喜相親。 無，妹婚，你聽𠊎講，你聽𠊎講好無？哎，妹婚，妹婚，妹婚，你聽𠊎講，𠊎真个無愛恁樣做，𠊎真个無愛恁樣做，你相信𠊎，你相信𠊎。妹婚，妹婚不可！妹婚，妹婚！妹婚，𠊎真个毋知做這个事情。你仰會全毋聽𠊎解釋？你就恁樣走忒去，妹夫，妹夫！妹夫啊！𠊎已失父終，終身人。妹夫，命歸。 駙馬爺！哎喲，這人都死了咩？你也無牽無掛了，可以安心去拜堂了吧？ 𠊎問你，楚夫人係毋係你天中𠊎去到楊柳津？ 哦，該當然囉！你係駙馬爺呢，該如果你走忒去，𠊎仰會摎皇上交代啊？ 嘿，昨夜暗晡，係毋係派人去死楊柳津嫁禍分𠊎？ 哎，駙馬爺，𠊎呀，愛幫忙你呢。啊你來看，恁樣毋係盡好嗎？該堂外婚事情啊，錯又不在你，你就不用自責啦。恁樣啊，做得心安理得去做你皇家个女婿啊。講起來，你啊，還愛感謝𠊎咧。 係無？該𠊎就應該多謝你囉。 啊，不敢當，不敢當。 該就多謝千歲。奉天海，無人信。泯滅天地，異人情。駙馬虎，一把怒火，燒成灰。還我男兒真性情。善財兩女，一世清苦已受滿，隨我回天庭吧！